అస్సలాముఅలైకుం నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ షాదిల్ ఆఫీషియల్ వ్లాగ్. వచ్చే వరకు అయితే కమాండ్ పట్టి అయితే ఇరిగిపోయింది, అదైతే ఇప్పుతారు డాడీ వాళ్ళు అయితే. పెద్ద పట్టి అయితే ఇరిగిపోయింది, అదైతే ఇప్పుతారు. ఇక ఇంకోటి అయితే వేస్తాం. మా తాడ ఒక స్టాక్ అయితే ఉంది, మా తాడన అయితే పాత పట్టీలు అయితే ఉన్నాయి, ఇదైతే కొత్త పట్టీలు అయితే వేపించినాం అప్పుడైతే సట్టు. ఇవి చిన్న పట్టీలు మమ్మ లోపల ఉండేటి 3 రకాలు అయితే ఉంటాయి ఇంట్లో ఈ సైజులు అయితే. ఫైనల్ గా అయితే ఇప్పేసినాం, బయటకి అయితే తీసినాం కమాండ్ పట్టి సట్ అయితే. మధ్యలో ఆడికి అయితే ఒక బోల్ట్ అయితే ఉంటది, అదైతే తీసుకుంటాం మా బావనైతే. ఇల్లు లేకపోయేసరికి అయితే స్పేస్ చూడండి ఎంత ఉందో. ఇళ్ళకెళ్ళి అయితే ఘోరంగా తిప్పలు పడి అయితే ఇప్పారు మమ్మ. పాతది ఒకటి ఉండే కదా, అదైతే ఎక్కించడం ఇక ఫిట్ చేసి ఎంతగానం టైడ్ చేసిన లూజే ఉంటాయి మమ్మ. లోడ్ వేసిన తర్వాత అయితే టైడ్ చేయాలి. ఇరిగిపోయిన పట్టు అయితే చూడండి అక్కడ సైడ్ అయితే ఇరిగిపోయింది వంకనైతే. ఇది ఒక్క ముక్క మమ్మ, ఇది కనబడుతుందా? లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి, ఫాలో చేసుకోండి మమ్మ. మంచి వ్లాగ్స్ అయితే వస్తాను.